नमस्कार, माय माउली हिंदी समाचार में आपका स्वागत है और मैं हूं शेख इस्माइल। दर्शकों, हम अभी इस वक्त बेला शहर के वार्ड नंबर 11 वार्ड नंबर 12 में मौजूद है। अभी इस वार्ड का क्रमांक 11-12 को अशोकनगर कॉलोनी कहते हैं और ये कॉलोनी बसकर कम से कम लगभग 25 साल से ज़्यादा हो रहा है और इस कॉलोनी में इस कॉलोनी वासियों का कहना है कि हम तक जो सहूलतें पहुँचना था, हम तक जो योजनाएँ पहुँचना था, वो 25 सालों में आज तक नहीं पहुँची। दर्शकों, ये जो कॉलोनी गिफ्ट के तौर पर दी गई है, यानी मधुकर गुंडावार ने अपने सुपुत्र अशोक गुंडावार के नाम पर ये कॉलोनी दान में दी गई थी और यहाँ पर बसे वाले लोग जो है वो अशोक नगर, यानी इसीलिए जो इस कॉलोनी का नाम भी अशोक नगर पड़ा है और इस अशोक नगर में जो अभिवृद्धि काम है, विकास काम है, इन 25 सालों से ज़्यादा जो दिन गुजर रहे हैं लेकिन साल गुजर रहे हैं यहाँ पर नहीं हुआ। इस कॉलोनी वासियों का कहना है कि हमको जो है भेदभाव की तरह देखा जाता है क्योंकि हमारे पास पोला भी अलग मनाते हैं, हम होली अलग मनाते हैं, दीपावली भी अलग मनाते हैं, क्योंकि हमारा जो कॉलोनी है यहाँ पर 500 से 600 लोग इस कॉलोनी में रहते हैं और हमारे पास सभी तरह की सहूलतें हैं, लेकिन गवर्नमेंट से जो सहूलतें हैं, जो जिस तरह से पंचायत से जो निधि आती है, वो हम अशोक नगर कॉलोनी तक नहीं पहुँचती। इसलिए हमको जो सरपंच चाहिए वो हमारे कॉलोनी के ऊपर मद्देनजर रखते हुए गाँव का विकास करना चाहिए, क्योंकि गाँव में हर कॉलोनी में हर वार्ड में विकास हो रहा है लेकिन अशोक नगर को अशोक नगर ही सिर्फ उनको धुंधला दिख रहा है, क्योंकि हम भी एक गांव के वासी है और इस गांव में हमारा भी योगदान है और इस गांव के साथ में यहां पर दूध बेचने वाले, इस कॉलोनी में ज़्यादातर दूध बेचने वाले और दूसरी चीज़ यहां पर काश्तकार किसान ज़्यादा है और यहां पर कोई बिजनेस बड़े बिजनेस में नहीं है, इसीलिए हम लोगों के तरफ ज़्यादा ध्यान नहीं देते हैं। अभी आने वाला सरपंच जो भी बने, जिस भी पार्टी से मदद से बने, लेकिन हमारे कॉलोनी को मद्देनजर रखते हुए विकास कार्य करें, क्योंकि हमारे कॉलोनी में ऐसी एक भी जगह नहीं है जहां विकास के नाम पर उंगली बताकर हम बता सकें कि हम गांव के सरपंच ने ये विकास किया है, क्योंकि ऐसे कई सारे सरपंच हमारे आँखों के सामने से ओझल हो गए हैं, हमारे आँखों के सामने से चले गए हैं लेकिन कॉलोनी का विकास नहीं हुआ, यानी सिर्फ सरपंचों का आना जाना ही लगातार चलते आ रहा है। देश को आज़ाद होकर 75 से 76 साल हो रहे हैं, तेलंगाना को अलग कर भी 10 साल मुकम्मल हो रहे हैं, लेकिन उन 10 सालों में जिस तरह से हर जो क्षेत्र का विकास हुआ है, हर गांव का विकास हुआ है, लेकिन यहां पर अशोक नगर का ही विकास क्यों नहीं हुआ, ये सवाल ज़्यादा चर्चित में है और इस सवाल के लिए आने वाले सरपंच को यही सवाल पूछ रहे हैं कि क्या अब तो भी हमारा नंबर आएगा, क्या हम भी इस विकास के क्षेत्र में हम भी साफ सुथरी जगह पर रह पाएंगे। धन्यवाद, पर आप बने रहिएगा माय माउली हिंदी समाचार के साथ। अब आने वाला जो चुनाव है, पंचायत चुनाव है, तो अब इस पंचायत चुनाव में अशोकनगर के जो बुजुर्ग है काका जी, मैं उनसे बात कर रहा हूँ, और क्या राय है आपकी कि किस तरह से सरपंच होना चाहिए? मेरे को हमारे मुझे राय ऐसा है कि जो मानूस हमारा कॉलोनी का विकास करेल, काल लोकशाही म्हणजे लोकशाहीचा अधिकार आम्हाला अजून भी माहित झाला नाही, लोकशाही म्हणजे लोकांच्या हितासाठी काम करणारे व्यक्ती पाहिजेत, प्रतिनिधी पाहिजेत, तो प्रतिनिधी नसेल काम करण्यासाठी आम्ही काम करतो म्हणून निवडून येतो, निवडून आल्यानंतर आमच्या गलीमध्ये एकदा बी चक्कर बी नारत मारत, जोपर्यंत आमच्या गलीत चक्करच नाही मारत, आमचे पाहा आमच्या घरापाशी मोरी पाहा, अजून की नाही कमीत कमी 6 महिने झाले, 6 महिन्यापासून ते मोरी सुद्धा उपसली नाही, इतकं जर काम जर करत नसेल, वार्ड मेंबर बी असा पाहिजे की कमीत कमी माझ्या वार्ड मेंबर, आमच्या लोकशाहीचा अर्थ असा आहे की गल्लीपासून ते दिल्लीपासून निवडून देतात, गल्लीपासून काय होतं, गल्ली वार्डपासून आवाज तर की आमच्या सरपंचापाशी जाव, सरपंचापासून मंडलमध्ये जाव, मंडलपासून किंवा अदलावले जाव, जिल्ह्यापर्यंत जाव, जिल्ह्यापासून तर दिल्लीपर्यंत गेली पाहिजे, ते हा काम पोचतच नाही आहे, कोणी येईल मेंबर निवडून येतात, सरपंच निवडून येतात, पायताय चालले जाय, हा आमचा रोड करा, हो येतो रोड, नाली करा, नाली करा नाही, तर मोरी उपचा, मोरी बी उपसत नाही, चांगला म्हणलं तर कुणाचा पैसा होते, जनतेचाच पैसा आहे, जनतेचा पैसा जनतेच्या कामाला जर नसेल लाभत असेल तर तू लोकसेवा होऊ शकतच नाही, आम्हाला लोकसेवा करणारा प्रतिनिधी निवडून आलेला पाहिजे, 10 वर्ष झाले, 10 वर्षापासून की नाही अजून बी आमच्या कॉलनीमध्ये विकास झालेला नाही आहे, एक बी रोड नाही आहे, एक नाली बी नाही, सरपंच सुद्धा गेलेले आहेत। नवीन पोत्राजी, हमने सुना है कि आप भी सरपंच के लिए खड़े होना चाहते हैं या तो फिर आप भी उसके उम्मीदवार है, तो ये बात कहाँ तक सही है? స్మాల్ బై, నేను ఒక విషయం చెప్పదలుచుకున్నా, ఎన్ని రోజులు సర్పంచ్లు ఉన్నారు, వారు వ్యక్తిగతంగా పనిచేసిండ్రు, మేము 10 సంవత్సరాల నుంచి సోషల్ మీడియా అంటే యాక్టివిటీ పనులు చేయడం జరుగుతుంది, ఎవరికైనా హాస్పిటల్ పని కానీ, ఎవరినైనా హాస్పిటల్ తీసుకెళ్ళడం జరగాని, వాళ్ళ ఇన్సూరెన్సులు చేసిచ్చుడు కానీ, వాళ్ళ పర్సనల్ ఏదున్నా కానీ, కొందరు గ్యాస్ కనెక్షన్ లేకుంటే గ్యాస్ కనెక్షన్లు చేయించుడు కానీ, ఇవన్నీ కొందరు యూత్ కానీ
కొందరు కాలనీ నివాసులు ఇది గమనించి కొందరు యూత్ అంటున్నారు ఖచ్చితంగా మీలాంటి వాళ్ళు ఉంటే పేదవాళ్ళకు అనేది న్యాయం జరుగుతుందని ప్రోత్సహిస్తుండ్రు. ఒకవేళ యూత్ అన్ని విధాల మాకు సహాయ సహకారాలు ఉండి మాకు రిజర్వేషన్ వస్తే ప్రజల యొక్క మాపై నమ్మకం ఉండి మాపై గెలిపించడానికి ముందుకొస్తే ఖచ్చితంగా మీ ఎలక్షన్లో పోటీ చేస్తామని చెప్పడం జరుగుతుంది. తో ఇస్ గావ్ వాళ్ళో కి లియే ఆప్ క్యా కర్నా చాతే యానీ రోడ్ నాలి పానీ కే అలావా గావ్ వాళ్ళో కి లియే క్యా కర్నా చాతే ఆప్. నేను ఇప్పుడు ఒక్కడే అడగదలుచుకున్నా, అభివృద్ధి అంటే రోడ్లు నాలీలు ఇవి ఒక్కటే కాదు, అభివృద్ధి అంటే ప్రతి పేదవానికి ప్రతి ఒక్క స్కీమ్ అందజేయాల. ఇప్పుడు కేంద్ర ప్రభుత్వం యొక్క ఏ నుంచి జెడ్ వరకు స్కీములు ఉన్నాయి చెప్పాలంటే, ఏ నుంచి జెడ్ వరకు స్కీములు ఉన్నాయి, ఒక్క స్కీమ్ కూడా ఇప్పటి వరకు పేదోనికి అందిన దాఖలు లేవు. సుకన్య యోజనను, ఆవాస యోజనను, బేటీ బచావో బేటీ పడావో ప్రతి ఒక్క స్కీమ్ ఉంది. ఇప్పటి వరకు ఇందరు సర్పంచ్లు అయినరు పోయినరు, ఈ స్కీముల గురించి వాళ్ళకు అవగాహన లేదు. ఒక విషయం చెప్పదలుచుకున్నా, 200 ఇన్సూరెన్స్ బ్యాంకులో కట్టుకుంటే ఒక కుటుంబంలో ఒక వ్యక్తి మరణిస్తే 2-3 లక్షల రూపాయలు వాళ్ళకి లభించడం జరుగుతుంది. ఆ 2-3 లక్షలు లభిస్తే ఆ వ్యక్తి ఆ సర్పంచ్ ఎట్లా మర్చిపోతాడని నేను చెప్తున్నా. కావున నేను ఒకటే అడగదలుచుకున్నా, ఇన్ని స్కీములు ఉన్నాయి, ఇందరు వ్యక్తులు గెలిచిండ్రు, కానీ ఎవరికి ఏ పేదోనింటికి వెళ్ళి ఇలాంటి సర్వీస్ ఎవరు ఇవ్వలేకపోయినరు. ఖచ్చితంగా మాకు అంటూ అవకాశం ఇస్తే 12 గంటలు మేము సర్వీస్ ఇచ్చి ప్రతి ఇంటికి వెళ్ళి ప్రతి ఒక్క పేదోనికి ప్రతి ఒక్క స్కీమ్ అందే విధంగా మేము ముందుంటామని మీకు చెప్పడం జరుగుతుంది. నవీన్ జీ, అభి ఇస్ వక్త్ తుమారీ కాలనీ అని అశోక్ నగర్ కాలనీ హే, 25 సాల్ సే బసీ హుయీ హై, లేకిన్ ఇస్ కాలనీ కే హీ ఖుద్ లాలే పడే హుయే హై, యహాన్ పర్ రోడ్ కీ సహూలత నహీ హై, ఐసా తుమారీ కాలనీ వాసీ కహ రహే హై, ఔర్ పానీ కీ భీ సహూలత నహీ హై కహ రహే హై కాలనీ వాసీ, ఔర్ నాలీ కీ భీ సహూలత నహీ హై, తో హర్ బార్ యహాన్ పర్ ఇస్ కాలనీ కే ఊపర్ ధ్యాన్ నహీ రహతా హై, ఇస్లియే కాలనీ వాసీ భీ కహ రహే హై కీ ఇస్ బార్ జో హై అశోక్ నగర్ సే హీ కోయీ క్యాండిడేట్ ఖడా కియా జాయేగా, తో ఇన్కీ జో ఉమ్మీదే హై యానీ అబ్ కోయీ భీ సర్పంచ్ యానీ అభి 1-2 సర్పంచ్ తో ఇస్ అశోక్ నగర్ సే ఖడే హోంగే, తో ఉస్మే అగర్ ఆప్కా నంబర్ లగ్ జాయేగా యా తో ఫిర్ ఆప్కో చునా దియా జాయేగా ఫిర్ ఆప్ జీత్ కే భీ ఆయేంగే, తో యే కాలనీ వాసియో కే లియే స్పెషల్ క్యా కర్నా చాహేంగే ఆప్? భయ్, నేను ఒకటే చెప్పదలుచుకున్నా, మా ఎమ్మెల్యే గారు గెలిచిన 2 నెలలకే మేము ఇక్కడ రోడ్లు 10 లక్షల రోడ్లు వేయించడం జరిగింది. మా కాలనీ వెనుకబడిందని మేము ముందే గతం నుంచే మా ఎమ్మెల్యేకి చెప్పుకుంటూ వస్తున్నాం. మేము ఖచ్చితంగా 6 నెలల్లో వేసినాం కాబట్టి మాకు అవకాశం వస్తే ఈ రోడ్లు నాలీలు కాకుండా ఈ కాలనీలే కాదు, బేలా మండలంలో మొత్తం, బేలా లోకల్లో మొత్తం చాలామంది పేదోళ్ళు ఉన్నారు. వాళ్ళకు అవకాశం వస్తే ఎంపీ కోట నుంచి ఆవాస్ యోజన కానీ, ఆవాస్ యోజన నుంచి ఇండ్లు కానీ, వాళ్ళకు ఇన్సూరెన్స్లు కానీ ఏ విధంగా అవసరం పడితే ఆ విధంగా మేము వాళ్ళకు సహాయ సహకారాలు చేయడానికి మేము సిద్ధంగా ఉన్నామని చెప్పి. అచ్చా ఆప్కో ఫిర్ గావ్కి జానకారీ తో పూరి హోంగి, గావ్కి అందరికి జో జానకారీ హై వో పూరి హోంగి? హా, పూర్తి సమాచారం మా దగ్గర ఉంది, ఎందరు పేదోళ్ళు ఉన్నారు, ఎవరికి ఏ స్కీములు వస్తాయి, ఎవరికి ఏ స్కీములు ఇవ్వాలా దీనిపైన పూర్తి అవగాహన ఉంది. మేము 15 సంవత్సరాల నుంచి మేము అపోజిషన్లో పనిచేసినాం, మేము ప్రజల మధ్యలో ఉన్నాం, ఏ ప్రజలకు ఏ విధంగా ఏ సాయం చేయాలనేది మాకు పూర్తి సమాచారం మా దగ్గర. అచ్చా గావ్ మే పూరి జనసంఖ్య కిత్ని హై, ఓట్ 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 కి సంఖ్య కిత్ని హై? ఓట్ల సంఖ్య వచ్చి 3700 ఓట్లు ఉన్నాయి. వాళ్ళు చాలా మంది పేదవాళ్ళు ఉన్నారు. అచ్చా, తో ఇస్మే వార్డ్ కితే హై? 12 వార్డులు ఉన్నాయి. అచ్చా, వార్డ్ మెంబర్ కా కామ్ క్యా రహతా? వార్డ్ మెంబర్ పని వచ్చేసి కాలనీలో కాలనీ సమస్యలు ఏమైతే ఉన్నాయో ఆ కాలనీ సమస్యలు గ్రామ పంచాయతీ వరకు సర్పంచ్ వరకు తీసుకెళ్లాలా, ఖచ్చితంగా వీలైతే వారి దగ్గరుండి పని చేయించే విధంగా చూడాలా, మరియు నెలకు ఒకసారి గ్రామ సభ పెట్టాలా, వీలైతే ఒక హాస్పిటల్కి సంబంధించింది కానీ వ్యవసాయానికి సంబంధించింది కానీ ప్రతి నెల ప్రతి సంబంధించినటువంటి గ్రామ సభ పెట్టి గ్రామానికి ఏమైతే అవసరం పడుతుందో వాళ్ళ ప్రోత్సహించి వాళ్ళ అభివృద్ధి చేసే విధంగా చర్యలు తీసుకోవాలి. ఇప్పుడు వచ్చేసి వ్యవసాయానికి వచ్చేసి సీజనల్ రైతులకు ఏ అవసరాలు పడతాయి, మరి రైతులకు ఏ విధంగా చేస్తే గ్రామంలో మనం రైతులకు సాయం చేసిన విధంగా అవుతామో దీని దృష్టి కూడా గ్రామ సభ పెట్టాలని చెప్తాను. శ్రీకాంత్, అబ్బు అశోక్ నగర్ కి యువా ఎక్ యువా లడ్కే హై, తో ఆప్కో అశోక్ నగర్ కాలనీ మే యానీ ఆప్ బేలే కా సర్పంచ్ కే లియే కిస్కో దేఖ్నా చాహతే హై, బోల్ తో కిస్ తరహ సే సర్పంచ్ దేఖ్నా చాహతే హై? సర్పంచ్ ఎవరున్నా గానీ అసలు పార్టీలకు అతీతంగా మొత్తం వర్క్ చేయాలి. ఎక్కడైనా ఏ పని ఉన్నా కూడా వీడు ఆ పార్టీ వాడు, ఈ పార్టీ వాడు, వీడు మనవాడు కాదు. ఏదన్నా ఇప్పటి వరకు ఎవరు సర్పంచ్ వచ్చినా, నాకు ఒక 28 ఏజ్ ఉంది, ఇప్పటి వరకు నాకు తెలిసిన ఒక 2 సర్పంచ్లను చూసినా నేను, ఒక్క సర్పంచ్ కూడా అంటే
ఇతను మనవాడు ఇతను వేరేవాడు అని ముఖాలు చూస్తూ పనిచేస్తున్నారు తప్ప సొంతంగా అందరు మనవాళ్ళే అని కలుపుకొని అయితే వెళ్ళడం లేదు. ఇలాంటి మార్పు జరగాలని నేను కోరుకుంటున్నాను నా తరఫున. లేకిన్ యాపే వికాస్ నై హువా అభి జో ఆనే వాలా హై వో అచ్చా వికాస్ కర్నా చాహియే ఇస్లియే యాపే కుచ్ కి సౌలత్ నహీ రోడ్ కి నహీ నాలీ కి నహీ కుచ్ కి నహీ థోడా బారిష్ గిరా తో చిక్కర్ కా ప్రాబ్లమ్ హో రహా హై. మాకు మంచి వాళ్ళు కావాలా, మాకు రోడ్లు కావాలా, మా ఇంట్లో పోయి ఆ లొందలు వాడి ఉన్నాయి, ఆ లొందలు కూడా కూర్పాలా, మంచిగా పని చేస్తేనే సర్పంచ్ వస్తాడు ఊళ్ళోకి, లేకుంటే రాదు. ప్రకాష్, అబ్ అశోక్ నగర్ కాలనీకి యువా హై తో ఓం ప్రకాష్ కా క్యా కహనా హై కి అభి ఆనే వాలే దినో మే జో పంచాయత్ చునావ్ హై ఉస్మే కిస్ తరహ సే సర్పంచ్ చాహియే. సర్పంచ్ బోలే సర్పంచ్ అంటే కాలనీ యొక్క వికాసానికి పాటుపడాలా, రోడ్లు వేయాలా, నాయన వేయాలా. అదేవిధంగా గత 20 సంవత్సరాల నుంచి అశోక్ నగర్ కాలనీ మొత్తం లేక ఇదే విధంగా ఉన్నాయి. ఇలాంటి పరిస్థితి గత 20 సంవత్సరాలు అశోక్ నగర్ కాలనీ నుంచి ఒక వ్యక్తి ఎన్నికయ్యిండు, అతని పేరు రాజారెడ్డి గారు. రాజారెడ్డి గారు ఉన్నప్పుడు మంచి అభివృద్ధి జరిగింది అశోక్ నగర్లో, ఎటువంటి రోడ్లు లేకుండా రోడ్లు వేయడం జరిగింది. అదేవిధంగా నేను గత 10 సంవత్సరాలు చూస్తున్నా, ఎన్నిక అవుతున్నారు, ఉసుకేస్తున్నారు, అయిపోయింది. అంతకు మించి ఎటువంటి కార్యక్రమం కూడా చేయట్లేదు. కాబట్టి మా కాలనీ వాసులు అందరూ ఏం ఆలోచిస్తామంటే, ఈసారి ఎన్నికైనటువంటి సర్పంచ్ మా కాలనీ నుంచి ఎన్నికైతామని మేము అనుకుంటున్నాం. ఇక గ్రామ సర్పంచ్ అనేటోడు కొన్ని రోజులకు నాలుగులకు పరిమితం కాదు. గ్రామ సర్పంచ్ అనేటువంటి వ్యక్తి ఒక గ్రామంలో లేనటువంటి ఇల్లు లేనటువంటి వాళ్ళకు ఇల్లు తీయాలి. అదేవిధంగా యువతకు ఉద్యోగ అవకాశాలు కల్పించాలి. అలానే సర్పంచ్ మేము కావాలని కోరుకుంటున్నాం. ఏబీవీపీ ఛాత్ర హై ఆప్ ఔర్ ఉస్కే అధ్యక్ష భీ హై అభీ ఇస్ వక్త్ తో ఆప్కో ఆనే వాలే సమయ మే గావ్ కే వికాస్ కే లియే కిస్ తరహ సే సర్పంచ్ చాహియే. హమ్ భీ ఆప్కా భీ నామ్ చర్చే మే హై కి ఆప్ భీ సర్పంచ్ కే లియే ఖడే రహనే కి దిల్ మే సోచ్ రహే హై, యా యే సహీ హై యా ఫిర్ ఆప్కో కోయి అచ్చా సర్పంచ్ దేఖ్ కర్ ఖడే రఖనా హై, ఇసే ఇస్మే క్లారిటీ చాహియే. సర్పంచ్ నిలబడే ఆలోచన ఉంది కానీ ఇప్పుడు మనకు నచ్చిన సర్పంచ్ అంటే మంచి క్యాండిడేట్ని అతనికి సపోర్ట్ చేసి అతన్ని గెలిపించాలని మేము అనుకుంటున్నాము. ఎందుకంటే ఊళ్ళో ఆ సమస్యని పరిష్కరించే సర్పంచ్ కావాలి. ఏదో వాళ్ళు గెలిచిన 4 రోజులు వచ్చి చూస్తున్నారు, మళ్ళా ఏదో అంటే గాలికి వదిలేస్తున్నారు సమస్యలని. సర్పంచ్ అనేటోడు ఉన్న బేలలో ఉన్న సమస్యను పరిష్కరించాలి. కానీ ఏదైతే ఇప్పుడు స్కూళ్ళ సమస్యలు కూడా బాగా ఉన్నాయి. స్కూళ్ళలో మా బేలలో ఉన్న జెడ్పీఎస్ఎస్ స్కూల్లో ఇంగ్లీష్ టీచర్ వేరే స్కూల్కు ఆదిలాబాద్ వెళ్ళడం జరిగింది. కానీ ఇప్పుడు ఉన్న అక్కడ ఉన్న ఇంగ్లీష్ మీడియం కూడా అక్కడ చెప్తున్నారు, కానీ ఇంగ్లీష్ టీచర్ లేరు. ఇలాంటి సమస్యలు పట్టించుకోవాలి, కానీ నామ మాత్రమే పట్టించుకో చూసి చూడనట్టు వివరిస్తున్నారు. ఏబీవీపీ ఛాత్ర హరీష్, అభి ఇస్ వక్త్ తుమ్హారే భీ కాలనీ మే కాఫీ సారీ సమస్యా హై, యహాన్ పే రోడ్ కి భీ సమస్యా దిఖాయి దే రహీ హై, పానీ కి భీ హై, నల్ కి భీ హై ఔర్ నాలీ కి భీ హై, తో ఇస్ పే ఏబీవీపీ ఛాత్ర క్యా కహేంగే? మేము విద్యార్థి సమస్యలపై పోరాటం చేస్తాం, సామాజిక సమస్యలపై కూడా పోరాటం చేస్తాం. కానీ ఇక్కడ ఉన్న సమస్యలు అయితే ఇక్కడ ఉన్న నాయకులు మాత్రం పట్టించుకోవడం లేదు. మాకు తెలిసి 15 సంవత్సరాల నుంచి చూస్తున్నాం, ఎక్కడ వేసిన గొంగళి ఆ విధంగా ఉన్నది, ఎక్కడ మోరీలు రోడ్లు ఇప్పటి వరకు కాలేదు. ఏదైతే ఇప్పుడు స్థానికంగా గెలిచిన ఎమ్మెల్యే పాయల్ శంకర్ గారు మా అశోక్ నగర్ కాలనీకి 10 లక్షల రోడ్లు వేయించడం జరిగింది. ఇక ముందు మేము ఇక్కడ ఒక సమస్యనే కాకుండా బేలర్ ఉన్న సమస్యలు కూడా ఎమ్మెల్యే దృష్టికి తీసుకువెళ్ళి మాకు సమస్య పరిష్కరించే విధంగా చూస్తాం. ఒకటి పెద్ద సమస్య బేల మండలానికి కాదు, బేల చుట్టుపక్కల గ్రామాల నుంచి వస్తుంటారు. బేలకు దాదాపు 10 నుంచి 15 వేల వరకు ఇక్కడ జనాలు వస్తుంటారు, బజార్ ఉంటుంది. కానీ ఇక్కడ ఒక సండాస్ బాత్రూమ్ లేదు. ఇప్పటికీ గెలిచిన ఇక్కడ ఉన్న సర్పంచ్ ఈ దీనిపై దృష్టి పెడతా లేదు. ఎక్కడి నుంచి జనాలు వస్తారు, జనాలకు ఇబ్బంది అవుతున్నది. ఏ సర్పంచ్ వచ్చినా ముందు దీనిపై దృష్టి పెట్టండి, మార్కెట్లో ఉన్న చందాలను కలెక్ట్ చేసి ఈ సమస్యను అయితే పరిష్కరించండి. जी इस वक्त जो बेला शहर में सरपंच किस तरह से होना चाहिए? पढ़ा लिखा वाला रहता, डेवलपमेंट अच्छा होता, गांव का विकास बनता हुँ? और बड़ी बात क्या बोलते हो, हमारे गांव में थोड़ा व्यवस्था बराबर नहीं है रोड के हुँ? उसके वास्ते अच्छा पढ़ा लिखा रहेगा, बच्चे भी अच्छा स्कूल के वास्ते हो, कौन सा हो विकास होएंगे आप के देख रहे हो. सरपंच तो होना चाहिए, अच्छा पढ़ा लिखा वाला
येणारा जे चुनाव आहे ते सरपंचाचं चुनाव आहे, तर अशोकनगर कॉलनीमध्ये कसं सरपंच पाहिजे? आमच्या घरासमोर पाणी साचू नये, घरात त्याच्या अंदर जाते, मुलं जाते, बंड्या इथून जाते, सगळ्यांना चांगलं पाहिजे, चांगला सरपंच पाहिजे, विकास झाला पाहिजे. रोड नाही बनवले, नाल्या नाही बनवल्या, नळ नाही बरोबर, सगळं अशोकनगरमध्ये होत नाही काम. सरपंच झाली पण अजून काही विकास नाही झाला इथं अशोकनगरमध्ये. अशोकनगर कॉलोनी वासियों को क्या, उनका क्या दिल है कि बोलते, उनकी मंशा क्या है, दिल की मंशा क्या है कि आगे आने वाला सरपंच किस तरह से होना चाहिए? ఇప్పుడు సర్పంచ్ అచ్చితోళ్ళు మొత్తం ఇప్పుడు రెండు సార్లు సర్పంచ్ వచ్చి ఇప్పుడు 10 సంవత్సరం అయింది. 10 సంవత్సరం అయ్యి అయ్యి కూడా మా కాలనీ కూడా ఇంత అంటే పని కూడా అభివృద్ధి ఎక్కువ, ఎక్కువ పని కూడా లేవా పని, ఇంత ఇన్ని సార్లు వచ్చినా కానీ సర్పంచ్లు వచ్చి కాలు వచ్చి చూసి వెళ్ళిపోయిండు, చేసేది ఒక పని కూడా లేదు. మనకి ఇప్పుడు అచ్చాడు సర్పంచ్ ఏంటంటే మంచి వచ్చి పని చేసేయాలా, చేసి కూడా వచ్చి మంచి ముందే వచ్చి కనుక్కొని ఏ పని ఉన్నది ఏం లేదు, రోడ్లు చూస్తే నాళ్ళు చూస్తే ఇన్ని సంవత్సరాలు కొత్త వేరే కొన్ని కొత్త కాలనీ వచ్చి కూడా అవిట్లాగా చెప్తున్నారు రోడ్లు బీలు. మా ఇంత పాత కాలనీ నుండి కూడా మాకు కూడా పట్టించుకునేటోడు లేడు, అందుకొరకు మేము ఇట్లా వచ్చిన సర్పంచ్ ఏమో మంచిగా పని చేసుకోవాలని మేము అనుకుంటున్నాం.